అందరికీ నమస్కారం. ఎలా ఉన్నారు అందరూ? బాగున్నారా? అందరూ చాలా బిజీగా ఉంటారు. రేపే దీపావళి పండగ కదా! ఇల్లు క్లీన్ చేసుకోవటం, బెడ్‌షీట్స్ చేంజ్ చేసుకోవటం, కర్టన్స్ చేంజ్ చేసుకోవటం, పూజకు కావాల్సినవి ముందుగా రెడీ చేసుకోవటం, ఇలా ప్రతి ఇంట్లో బిజీగా ఉంటారు. ఈరోజు వీడియో ఏంటి అంటే దీపావళి పండగ రేపు కాబట్టి నాది కొంచెం షాపింగ్ అయ్యింది. అదేంటి అన్నది మీతో షేర్ చేసుకుంటున్నాను. సరదాగా చూసేయండి. నిన్న శనివారం కదా, వెంకటేశ్వర స్వామికి ఇలా పూజ చేసుకున్నాను. ఈరోజు మార్నింగ్ వాక్ వెళ్ళాము. అక్కడ చెట్లు అదంతా బాగుంటే సరదాగా వీడియో తీసి పెడుతున్నాను. వస్తూ ప్రమిదలు తీసుకున్నాము. ఆ ప్రమిదలు నేనేవి తీసుకున్నాను అన్నది మీతో వీడియో పెడుతున్నాను. నెక్స్ట్ ఫ్లవర్స్ తీసుకున్నాము. ఇంకా అప్పటికి 10:30 అయిపోయింది. ఇంటికి వచ్చేసాము. సో నేను ప్రమిదలు ఏం తీసుకున్నాను, కొన్ని ఫ్లవర్స్ ఏం తీసుకున్నాను అన్నది మీతో షేర్ చేసుకోవడానికి ఈ వీడియో పెడుతున్నాను. ఇవి తులసమ్మ దగ్గర దీపాలు పెడితే అస్సలు కొండెక్కవండి, బాగుంటాయి. నేను ఒక 1.5 ఇయర్ నుంచి ఈ దీపాలే పెడుతున్నాను. ఇవి వచ్చేసి తులసమ్మ దగ్గర పెట్టుకునే దీపాలంట. నేను ఫస్ట్ టైం తీసుకున్నాను, కానీ ఇందులో పెడితే గాలి వచ్చేసి కొండెక్కుతుంది దీపం. నేను మామూలుగా ఇంట్లో ఏమైనా పూజలు చేసుకోవడానికి బాగుంటాయని తీసుకున్నాను. ఇవి వచ్చేసి హ్యాంగింగ్ దీపాలండి. ఇంట్లో ఎక్కడైనా హ్యాంగింగ్ చేసుకోవడానికి బాగుంటాయని జస్ట్ 2 తీసుకున్నాను అట్లా. నెక్స్ట్ వచ్చేసి కొన్ని ఫ్లవర్స్ తీసుకున్నాను. రేకలు, దీపాలు వెలిగిస్తాం కదా, రేకలు వేసి దీపం పెట్టడానికి బాగుంటుందని కొన్ని రేకలు తీసుకున్నా. నెక్స్ట్ చామంతి పూలు ఒక 1/2 కేజీ తీసుకున్నాను. నెక్స్ట్ మళ్ళీ చామంతులు, గులాబీ పూలు కలిపి ఒక 1/2 కేజీ తీసుకున్నాను. నెక్స్ట్ గులాబీలు వచ్చి ఒక 1/4 కేజీ తీసుకున్నాను. ఇంకా గుమ్మానికి వేయటానికి, అమ్మవారికి వేయటానికి మల్లెపూలు తీసుకోవాలి. అప్పటికే లేట్ అయిపోయిందని చెప్పి ఇంకా వచ్చేసాము. మళ్ళీ ఈవినింగ్ వెళ్ళి తీసుకోవాలి. మొన్న అమ్మవారికి ఒక శారీ తీసుకున్నాను. ఆ శారీ మీద బ్లౌజే ఇలా చాలా సింపుల్గా లైట్గా వర్క్ చేయించుకున్నాను. ఇది ఇంకో శారీ మీద బ్లౌజ్ అండి. ఈ రోజుటి వీడియో ఇది. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇంకొకసారి ఇంకొక మంచి వీడియోతో మళ్ళీ కలుస్తాను. అంతవరకు బాయ్.